那种中风医生的，也叫你这子，我找到你是的，就找我，也找上个老大哩。啊，你那种先到呢，哎，古大到那找去，没得地了，你那找到去没家？古还得保护医生，啊，你古专门来接的是你古啥到你看你，嗯，你要看你了，我的小点子到，啊，古都来接我，哎，我让皮那鸡那了，我白药叫了那，啊，我好。啊，没有哈，三老七老九啊，七老九，我白拉呢，白拉就得找啊，白拉到底看伢的，那叫老，我看那蛮，那蛮都白闹心了呀，哎，真的，这鸡这公鸡是来叫快点去生长了，我叫到底了，啊，搞看伢呐，这不要紧么啦。来个红叶个沙捞，都是啊，年纪了用老老了的，不不着呢，弄来了，来一拉去盘呢，不着了，不着呢，来，来喽，来呀。我说呢，老母，第一呢，应该都个红叶了，第二老母啊，有啊孔，啊面积孔弯那弯老了。กูจุดตะปอวัวด้วยเถอะปุ่นเนี่ยกูก็เห็นใจกูเฉยเฉายิ่งเจ้าอยู่ทุ่งนะเจ้ากูเหรอเจ้าอือเรามูยกของเจ้ามูฉีวันนอเนอะเจ้าเสด็จเจ้าการเถอะกูตุเนี่ยเจ้าละเชียฮอกวัวตัวเล็กจันนะเราจะเห็นใจฮอกวัวตัวเล็กจันนะตีนะมียอลูกฮันเนาะจริงก็จะจ้าจิให้ขาละให้กูให้กูให้กูยินดีจ้าจะก็ยินดีจ้าจะก็อยู่จันจุกเองน้ำตาลอยู่ไอจีเดี๋ยวจีอันนี้จะเลยทุ่งทุเรศอ่ะอันนี้6,000น้ำตาลเด้8,000น้ำกะทิเด้เติมน้ำหวานเนี่ยดีกว่าอันนี้3,000เป็นใหญ่จะนี่ก็3,000นี่ว่ะนั่นก็ไม่ใช่เส้นน้ำหวานที่แล้วตันแล้วบอกเดี๋ยวนี้ชัวร์ชัวร์จริงๆกันเนี่ยเดี๋ยวไล่เนื้อไล่จะเอื้อมป้าไปเชนป้าไปอยู่ว่าเอาไปลูกจีมาเชนติดเราจีก็ไปเชนนะแต่ฉันน่ะจีก็ห้องรออยู่ว่าเอาไปลูกจีเอาไปลูกจีเราจะหมุนนอนนะกูเอาหนี้มาอยู่ยอดโตเสด็จจะเสด็จนอกเลยจะพุ่งยีลงจะพุ่งยีป้อนเนี่ยเลยจะลงก็นอกติดมานอกที่เรากูใส่แต่สายพอนอกตัวอื่นนอกเนี่ยตัวอื่นเฮียจุลอื่นหอยอยู่อ่ะจีนอกนะเจ๊ตัวโตอยู่จีมาจีนต้องลีนอกไปนอกอยู่อ้อรู้นะนายยานังกับพากีกูมาจากกัจจิดูนอนสิขาเกิดที่ไหนกัจจิดูนะแต่สิกี่ขี้ยาละอือยัวชิตต้องกันเลยทำไมสิเจียนักเก้านอนะเนื้อมาสิเก้าชัดเลยนะอย่างเงี้ยมาจากเก้าอ่ะมันก็ทันเทียจากเก้ามั่งม่วงจู่กูต้อนนั่นเนื้อเย้ทุนังเหยียชัดเลยเลยนะสิน้องนอนเนื้อนอนนอนจีเดี๋ยวโตอยู่อ่ะยี่ป้อสเราก็จีก็นอก็นออย่าไปได้ชิ้นนออย่าก็นอใจอยู่ก็นอครับเด็กค่ะก็นอจะไปเจอโล
cứ lo sắp chế lâu cả lấy cơ khỏi nhiều tiêu chị ư giờ lấy cho nó nè cho lò cho nó nó vặn đây cho lò uo nó vặn hiện giờ cho lò chỗ nó vặn ha bây giờ ít nó câu ít có lụt xí mắc chết rồi nó sắp chế nè ít thì tôi chở lò nó mắc kiến thì nó nè bây giờ chế chế xú lì nó sao chị mò chị xuống xuống hỏi nè có nó kia con ha cho nó chị tôi mới chị nó giờ nó cấu nè không nó tới nó chở lo chở cha nó không khí cấu tại sao nó nè thế nên sợ đợt nào nó cũng sai theo nó cũng sai sai nên bộ lọc con cháu đó cho nó cho à cho cứ như thế này thôi cho ư đi đưa đồ in nhung in mỏ đồ in mỏ cảm ơn rồi nè nó kia sư muốn rồi cho mà khổ có tối có chuyện gì cả ta rồi có chị gì mới nói là có nói mấy nó nãy giờ tôi nói vậy nó có chấp rồi đấy nè họ cụ chê cụ lại giúp bố nhỉ ôi dô có chịu cho nó da to xa nó nói cho nó chấp rồi nè da lời cái liền quá ai họ có được ăn chửi rồi thế có chửi chị tao tôi cũng lại là cái già theo cho nó thầu nè thôi cá cơ cái mà cá thằn đó hả mà cá thằn lồ móng hải trà cho nhất gì cái nè nó chỉ bó lồ móng hay vợ cá chung cá chấp rồi chỉ có chị á có chỗ ấy để nó chị em được rồi cái mặt nó mặt xuân thế em hầu nó chỉ có được cái chỗ hầu nó mặt nó khá thơm nhớ trong ít trồng nè trồng gì thì trồng không như sợ đâu nó nói chị cứ nhớ xin ở nhớ xin chị giờ là ôn nắm bàn nó rồi khỏi thì tí là mua to ít không mấy nhà nào rồi nói chị tí là giờ hay thì cứ giờ ứng thì đã chi là giờ đã chi cho là ôn nó chị nhớ xin chị giờ gọi từ nhà thì thường xài nó to bé ôn nắm bàn đó nè thì cô ấy cô tư chỉ bảo ô thế chị cô chừng cho cháu ô sư chú chị cô chỉ không lấy chân đau đấy na cô chỉ cho cô cho chỉ bé nát đi nó sư cô ô giống gì sư na chị ý chồng này chồng gì thế nên từ đây họ cho cháu bé ô sẽ tới giờ ô tàu nắm bàn trong này chân na tôi xin nói tất tỏ quá đó chị mua chả bèn lại cho là một tỏ vậy mua nhà bèn lẩu na nó lo bèn khó nhiều bèn mồm lẩu ấy vậy cái rồi này nè, thầy của mất tỏi kho phố cho nhiều cái cầu nữa nhở, có nhiều thầy trái luôn, có cho nhiều cái cầu xin luôn. Cô chỉ tao sợ thế, nên họ sẽ say chỉ chọc cái thế, cho nên bỏ bỏ là mà cho tao cái kinh uổng nữa, ư mà chỉ tao kinh uổng, chỉ tao bao đuổi cho đi chỉ sợ uổng nữa nè, chỉ khó sợ uổng thế, khó chết sao lỡ nó cứ chít sợ thế. Chẳng là sợ xin nè. Của ô chê cụ chị vừa có chữ ha chị vừa đó chị ôi nè ta không mới đã để có chữ ha ô đi chê cụ chị đi ô kia chở bé nó theo ô chở bé cả nó xứ nè cụ chồng ô kia
这人是走哪的行吗？过街过去，到站那个最小的，不是呀，这个不是的。哎，走过街过，他当面都给我，赶紧的噻。当面啊，那打累了呢。哦，这包身子，你看得上？那鼻涕窝。你真赚呐！那蛮钱赚的呢。也是恁哈的，弄地的啦，这因做地户哦，你说去地窝是？这两把现在呢，现在土窝地是啊用的家，是用孬了就用孬，是干了真正干了。我做到了呢，嗯，做到了呢，就嘛，你莫播我开口，不要，我老婆在。嗯，莫播。莫播我开口去。哎，我讲那条，虽然讲呢，人家偷偷开些啊，累到你讲呢。不是那条啊。我打呢，我女做，我给打有锅脚，锅脚给搞妹妹来呢，也有么叫么好。这两把雪山呢，地脚啊，知道我多老呢，这这等姑还的，有给打了老几天，这这等没有空了这，老窝里闹闹呢。到啊到啊到啊。มุกโป้จะแค่กบแม่แม่นะนะต่อต่อมาจ่อไข่กุ๊กไข่กุ๊กน้องเขานะตันทองนะบอกเกินนะเจ้าน้องเขาประมาณเท่าไหร่ที่สิบกว่าปีแล้วถ้าสิมาเจ้าน้องเขาจะอยู่ต่อเอโรตาลีน่ะโรตาลีที่จีนเนี่ยโรตาลีที่จีนเนี่ยที่เดียวที่จีนคู่กันแล้วก็แต่เช้าเจ้าน้องอยู่ตรงนั้นอยู่เช้าเจ้าน้องจะไปกันนะยี่ไม่เพียงเจียนบ่อนะนึกชิชูมาเจ้าด้านหน้าจะอยู่อยู่เช้านะเช้าเจ้าจะไปเจ้าจะไปลุงสิข้าเจอเลยเราชนะเสียเด้อเจตัดต่อจะเกี่ยวจะละมุนชดเอาเนี่ยโอ้เด็กเป่าซึ่งชดเจอมาเจ้านะมาเจ้าก็จะเป็นหลอกมาเจอกันต้ามาพี่เจ้านะแต่พวกกูว่าชีเหรอว่าชีจะเด้อหลงเสียซึ่งเราโม่วันนัตตาเจอย่าโม่เดย์เจ้านะเจ้าจะโกนเปล่ากับตากับตาเจแต่ฉะนั้นเนอะจะนั่นรอปวดตาเลยอย่าโม่จะนั่นจะลำห่อห่อจะแก้กายตาเลยเจที่นั่นอย่าห่อจะนอนจะแป้งนั่นนะแต่ฉะนั้นต่อโม่จะสีนะสีเลี้ยงจะหล่อเจ้านะอย่าว่าจะแก้กายสีเลี้ยงตัวเลี้ยงเลยสีเลี้ยงที่สิงชั่วสีเฉยนะเนี่ยเปิดตัวเลี้ยงสีเลี้ยงหาต้องสีเยอะเอากับโอ้ที่จะเลี้ยงลงโอ้จะแต่ฉันเอาเลยจะแค่กาเลี้ยงโอ้ข้าวโพดลูกบ่อไว้เหรอเดี๋ยวเลี้ยงลงสิลูกตัวเลี้ยงหาเก้อแต่ฉันเอาเช็ดแล้วเราไปเรียนนะคือเกินนะเราจีเซอร์นั่นมาโอ้ยอยากเกินเลยอยากจีเอาเลยว่าแต่เราว่าจอนไอ้เพื่อนอ่ะไอ้เพื่อนไอ้ชู้ๆเพื่อนไอ้เพื่อนเขาอยู่นอกเราจีเป็นหมาแล้วเขาไม่ชอบด้วยหรือนะ
ไม่ใช่เนี่ยต่อแต่ต่อแต่สิ่งจั่วแต่ต่อแต่ละสิ่งสีเดียวเหรอจะจู่สิ่งจั่วเหรอโอ้สิ่งจั่วจะนั่นไงฉันเป๊ะสีนะเป๊ะคอแต่ฉันเอาหลอดสีหลอดก้อนนั่นเนี่ยมั่วจะเป็ดท่านเอาวัวเนาะโอ้我到一边呢，就来把水水一杯水哦，就其他那种整呢。咱们妈妈买椰豆子了，嗯，这几公斤哦。这现在豆么就，运装了这了么好呢？好多了够哈。嗯。这了装那豆好就一起么哩啊？包这了么香呢？妈妈可以撸一撸抓到这里金宝，要得个金宝装到到了，到到了这里金宝蛋呢。要得妈妈可以撸一撸那抓个那木抓个那小脚带好些，这里都鼓了，这里这里就金宝呢。但是呢，他倒没得叫那么差着。嗯，那鸡鸡这比较大呢，我讲老大呢，足够了。哦。ถ้าเกิดได้รู้เจ็บคือเกลียดในตัวโอ้จะปลาลูกสินะเฮ้ยหลงเจ๊เนาะโอเคเดี๋ยวตายเตี้ยสมมติจะเกย์เกย์อ้อจีจะน้อยเกย์นุ่งนะต้องรันชัวร์เนาะเป็นนุ่งอันนึงเป็นนุ่งอันนึงอันนึงเป็นนุ่งอันนึงอันนึงจะรันชัวร์จะรันชัวร์นะอันนึงอันนึงเป็นนุ่งเป็นนุ่งเจ๊ได้หลอดโจ้ครับยูโซ่เจ๊มาเลียไม่จะหมูน้องเลยยูเตียที่เจ้าแต่ชิโน่แต่ชิโน่วัดเตียนะเปย์ยาเตเปย์ยาเราชิโน่ใช่ชิโน่โปกันอ่ะชิโน่ยังน้ำหวานเนอะเด็กเกี้ยงยังให้เนาะเกี่ยวต่อปลาอยาใช่ไหมปลาจีอยาจีอยาโดต่อเนาะก็ฉันต่อจุก็จะจองสุดแล้วนะน่ะฉีนเอาใช้ปุ๊กกันอ่ะฉีนเอาใช่หนูน้อยโอ้ช้าแต่น้อยก็ใช้ปุ๊กจริงจริงนะปุ๊กกันใครเจอก็เกิดเชียงจกเกิดคุณต้องเอาโยนดอยน่ะป้านี่นี่น้องเนี่ยน้องเนี่ยเนี่ยปุ่นเนี่ยจะเนี่ยน้องเนี่ยเลี้ยวจะน้องวิธีในวิธีเฉาเนอะสิตาจะวิธีเก่งเนอะเออจะเสด็จเรื่องคือปอลกุศลสาลิจ่าเทียกุศลลูกเพจเอาอื้อเนี่ยจีเทียไปเสด็จเทียเออตัวคอยเตียจังเฉาซื้อพี่เฉาวัวซื้อนะเจ้กูชงตอตัวที่เราเนี่ยเตะเฉลี่ยแกก็ขยี้นะหยาก็กูฟาดตัวขยี้หลอดตัวอื้อแต่อื้อเนี่ยนอได้ชีหลอดเจ้าหมูยอดเจ้าหลอดนอยืนเดาก็เนี่ยเดาที่ลิซาเตียอยู่ไอคอน้ำหวานเจ้าหลอดวัวนอบุชีเจ้ยืนที่ลิยอน้ำหวานเจ้าหลอดเป้เฉาวัวนอก็เนี่ยเดากูเตียจิตเอาวัวดัวเทียเจ้าชาววัวซื้อเนาะนะเจ้าวัวตัวนี้จะเราเสด็จเขาอยากรู้จีบผู้เที่ยเสด็จจะจบอึคาเที่ยถอยนอที่นั่นจะไหนแก่กาเลียจะไหนแก่กาเด้อไปน้อยจะเนี่ยแป้งหลอกนะไม่จะหลอกกี้เปียท่าโลเต้เจ้ากูอ่ะจริงๆเขาอยู่ทุกเจ้าผู้ชาวเขาหลอมอู้ซื้อเที่ยเจ้าวัวตัวนี้จะเราเสด็จเขาอยากรู้จีบผู้น่ะอาเกินไอนี่อาลิงก็ชอบจะอ้วนมาข้าเ
บ้าโลนอโลนอโลจงนี้เจ้าเจ้าจงนี้จงสีจงมีเสด็จนะอย่างผมจะเฉาที่สุดเจกูก้าเขยเป็นน้องกูก้าเขยที่เสด็จเขานั่นเขาเป็นน้องอันนี้ได้ที่พอจะได้อ่ะอย่างนั้นเนี่ยจะเลี้ยงต่อหรือเปล่ายังจะได้ใช่ไปเสริมนอกนะไปฉีดเจาะนะมาต่อเสริมนอกซะฉีดน้ำก้อนหน่อยก่อนจะเจียนให้ก้าวไปเสริมนอกจะนอนนอให้จะเจียนจะได้ฉีดสารนอกน้ำก้อนให้น้ำเนาะไปนอนเลยเนาะฮะเนาะเนี่ยเนาะนี่เนี่ยแต่สมาชิกของทารุ่นเด็กก้าอุจจาระเนี่ยอุจจาระเป็ดจุดเจ้าเนี่ยหรอว่ามันจีเตลินอเทียนอลินอเสืออุจจาระจงปงจงยืจงเนี่ยจงสีเสือเดาว่าสุดสังอาอือหลอตาลิเทียอุจจาระจะตีเราเนี่ยปะปะซาอือสวยสุดจ้าจมุ่งเนี่ยมัวจีสีเราเนี่ยกูปะปะอือเทียจะว่าสุดเจ้าเนี่ยจะเป็ดชิ้นชิ้นเนี่ยเราหลุดคลิปหลุดคอวิดีโอเทียไอ้นู่นนอจะกูจุดเจ้าเสือเดาลินอเสือเนี่ย